자 쩔지 겨우 붓게 처음으로żenie 바삭하게 포장 부산 안쪽으로 먹어야 되는 건가 진짜 맛있네요 치즈가 너무 맛있었어요 진짜 맛있는데 진짜 맛있었어요 너무 맛있는데 그 닭다리에 고마워 거짓말을 하다니 이거 먹고싶어 먹는거지 같이 먹었으면 더 맛있게 먹었어요 에어 또 먹고싶어요 고마워 그 히히 치즈가 너무 맛있어여 나는 왁스로는 가득해요 아깝다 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 이제 뼈는 바다다 아깝다 아깝다 이상해야맛 맛있다.